Guys, welcome to pyramid. দেখতা পাররা পিরামিডো মানুষ এরকম। J'étais nommée en fleurs. Et de ce moment, ও দেখো, পিরামিড দেখার লাগি মানষে কিতা ভিড় কররা। ও পিরামিড দেখতা পারি। দেখতা পাররা। মানষে আইরা লাইন দিয়া ভিতরে। সকল অদৌকা পিরামিড। ফটো তুলরা মানষে। নাইস জাগা। দেখতা পাররা। ওইদি আছে আরো জাগা অকল। দেখা যাইব গেলে। দেখি যাইমু আস্তে আস্তে বাইদি। আরো দেখাইব। পিরামিডর এরিয়া আসলে খুব সুন্দর লাগের আসলে। টুরিস্ট অকল আইরা বালা, প্রচুর মানুষ অকল আইছইন। দেখতা পাররা। গেট। ওটা গেট। আর অন্দি আছে। লগে এই সাইড আছে সুন্দর গার্ডেনিং। সুন্দর ভিউ আছে এখানো পিরামিডো আইলে। আসলে জাগা খুব সুন্দর আছে, দেখতা পাররা। নাইস এরিয়া, সুন্দর লোকেশন আছে। অনেক টুরিস্ট অকল আছইন, দেখতা পাররা। সুন্দর ভিউ। ভাই, এই দোকান লইয়া বইছো না? কত টাওয়ার? এখানে টাওয়ার হয়েছিল আর কি যায়। দেখো, বেচরা পানি। এই বেচরা টাওয়ার। ভাইয়ে পানি বেচরা 1 ইউরো কইরা। ছাত্তি বেচরা, ছাত্তি দেখি তো আজকে তো মেঘ নাই। So, দেখতা পাররা, ইবায়দি সুজা আটিয়া গেলে গিয়া করে প্যারিস গেট যাওয়া যাইব। বড় পার্ক আছে এখানো। প্রচুর মানুষ আইছে। প্যারিস আইলে ঘুরা যাইবা, এখান দেখবা। তো, ও করেদি আছে পিরামিড। এখন আমি সামনেদি যাইমু, সামনেদি পার্ক আছে। ও পার্কের ভিউ দেখতা পাররা, খুব সুন্দর। একটা বড় এরিয়া এটা। সুজা, ও সুজা আটিয়া গেলে একেবারে ওই যে প্যারিস গেলে কি আর। তো পার্কের ভিতরে চেয়ার দিয়া বওয়া যায়। এখানো পানি, সম্ভবত পানি উঠে, এখন মনে হয় উঠে না। রাহুল ভাই আছইন, তারা আইতে পারিবা। চেয়ার এটা সম্ভবত আমি জানতাম না, এটা লোকে লইয়া আইন নি না ভাড়া দেয়, এখানো জানতাম না। ভালো বইছইন মোটামুটি, এখানো দেখতা পাররা। আর ওই যে আস্তে আস্তে প্যারিস কাইটে রওনা দিলাম। আমার ভিতরে আরো ভিডিও করমু, দেখবা। আর আইবা, বলে তো হলিডে টাইম আইওর, সামনে দিয়ে আরো গরম অইলে আর বালা সুন্দর লাগবো, মানুষ দেখবা বেশি। মোটামুটি বালা মানুষ আছইন বর্তমানে। তো সবরে রেকমেন্ড করমু, জাগা খুব নাইস, আইবা। আমি এটার জাগার নাম আমি ডিসক্রিপশনো দিমু নে, যদি আপনারা আইতে পারবা। দেখতা পাররা এখানো প্রচুর মানুষ, সবে রাউন্ড দিয়া ঘুরাইয়া ঘুরাইয়া সকল বইছইন, দেখতা পাররা। সকল যার যার মনের সুখে মোবাইল টিপায় রাখে, বইয়া বইয়া মোবাইল টিপায়রা আর আরাম কররা। তো ওই অবস্থা। ঠিক আছে, ইটা মাঝে চেয়ার লাগে, এমনিও রাখছে, মানুষে বইতা, বই আরাম করতা। তো ঠিক আছে, খারাপ নায়, বইলা আমি দেখাই তোরা। ও চেয়ার আছে খালি। তো ওরকম চেয়ারো বইলায়, রিল্যাক্স করলায়, দেখতা পাররা। সারা রাউন্ড ঘুরে মানুষ বইছইন। তো ওলা আরাম করলায়। রিল্যাক্স কত সময় করতা পারবা বইয়া বইয়া। টমটম। রিক্সা অকল টমটম বেড়ায়। ওটা দিয়া ঘুরে মানুষ। ও আছে সিএনজি। এই তো টমটম। ও দেখতা পাররা gate. I don't know English. সাইডে। নাইস। পার্ক থাকি বারাইয়া আনে দাঁড়ান কি প্যারিস কাইটে দি। ফটো সিনারি অকল রাখছে তারা। কেন? Pourquoi partir sans rien ? যারা ফ্রান্স থাকরা তো অবশ্য জাগা চিনরা এখানো। আর দেখো এখানে পানি পড়ে। সুন্দর জাগা। পানি পড়ে। বাস আস্তে আস্তে রাস্তা আগুয়াই প্যারিস গেট যাইতাম অইবো। Big bus Paris. So, দর্শক অকল, এখন পার্ক থাকি আমি বারাই গেলাম। তো কিছু কিছু অংশ অকল দেখাইলাম তোরা। আর খুব ধুলা উঠের আসলে এখান মাঝে। দেখতা পাররা ও গেট, ও গেট দি আমি বারাই যামু। তো আজকের মতো এই পার্ক থাকি মানে বিদায়। নেক্সট যাইমু প্যারিস গেট। প্যারিস গেট গেলে থুড়া ভিডিও করমু, দেখাইমু ইনশাল্লাহ। আর যে বা যারা আমার চ্যানেলো নতুন, প্লিজ সাবস্ক্রাইব করবা, লাইক শেয়ার করতে ভুলবা না। নতুন নতুন জাগাত গেলে অবশ্যই অবশ্যই ভিডিও দেখবা, দেখাইমু। আর সবসময় যারা সাপোর্ট কররা সকলরে অসংখ্য ধন্যবাদ সবার সাপোর্টর লাগি। ও দেখরা আমার পরেদি গেট, গেট দি বারাই গেছে গিয়া।